สวัสดีครับ น้าคำพาครับ ครับ มื้อนี้มาตามแนวทางเลขน้าคำพาเด้อนะครับ เป็นไดแม่เกทางใดสามเขาบ่ เอ้า ก็โทรหา คือบ่โทรหาลูกน้องก็ขอเก็บเพียนนี่มาถ่ายหนังเขา ข่อยโทรวันก็บ่รับข่อย ก่อนข่อยโทรก็บ่รับ เอาจักแล้ว จักแล้ว ว่าไปสามเขาบ่วะ ข่อยก็ว่าอยู่ บ่ ไอ้บ่ นอนเล่นอยู่นี่กับลุง นอนอยู่บ่จักรับโทรศัพท์ เอ้ย เบิดให้นี่นะ เอา เอาของบ่มาเองเนาะ เอาลูกน้องเอาของก็โทษ โอ้ย ลูกพี่บ่มา มันก็บ่โทรหา นอกจากของมาสอเอาตัว เออ เอาได้ก็โทรไปอยู่ บ่รับเว้ย เออ เออ ว่ากัน เขามีรถนั่นล่ะ อันนี้เขามีรถนั่นล่ะ เอฟซีผู้มักฟังก็มีอยู่ เอฟซีน้อยใจไว้เลยแม่ เออ มีน้ำขึ้นน้ำลงเด้อคนเฮาเนาะ อ๋อ ก็บอกว่าด้วยกับลูกพี่กับลูกน้องแม่ เว้าแนวจะรับก็บ่โทรบ่ติดอยู่นี่ เครียดแล้ว ลูกพี่บ่มาง่าย ลูกพี่บ่มาง่าย เครียดอยู่นี่ เครียดหยัง เออ เครียดตัว เอาเวลาก็สิไปแล้วแม่ ปีไหน ปีหน้าติ เออ นั่นเลยว่างามก่อน เอา วางใดก็ว่าฝันดีอยู่ เอ้า ก็บ่ปานใดล่ะ เออ เพิ่นได้ฝัน เจ้าฝันบ่ ก็ เอ้า ฝันนี่แหละ เอานะครับ ลองตามความฝันนะ ภาพเบิ่งเนาะ เราฝันดี ยินนะ แต่เก่าฝันเป็นตัวต้องซื้อง่ายเลยนะว่า เออ ต้องลองสอบเบิ่งเอานะ เออ เดี๋ยวจะ ครับ รอถามแม่เก๋แล้วฝันดีบ่ เอ้า ก็ถามลูกน้องของ โทรถามตัวน้อยแม่ เฮาถามก็บ่ฝัน บ่ฝันตัวของ เด้ โทรไปสอบเอาตัวเนาะ โอ้ แล้วเป็นจังซั่นเด้ เพิ่นถามเขาบ่ฝันเด้ เอ้า ยามใดก็บ่ฝัน บ่ฝันติ ลูกพี่ของมาสอบ สอบยังฝันนั่นตัว เออ เลย เหมือนอึดเวียกอึดงานอะไรเนาะ หาเอา หาเอา โอ้ย อย่า มันอ้วนมันไปสิล่ะ อย่าไปกินน้ำปีปากโดนอะไรเด้อ เป็นเสียตัวเลยดิ เอ้ย เสียผู้เสียคนเลยนะ มีปอง เออ เป็นจังไดล่ะ เจ้าพานอนเว้นบ่ แม่น เออ เอาเขาเรียกเลขเขา เดี๋ยวไปปองให้ เออ นางฟ้าฝันว่าไง โอ้ย เมื่อคืนฝันไปแห่หยังบ่มีคนหลายหลาย คนหลายอะ บัดนี้ก็ไปแล้ว ไปพ้ออัน 790 พ้อเป็นตัวเลข เอามาให้ เป็นเห็นตัวเลข แม่น เห็นตัวเลข เห็นตัวเลข ก็บ่ได้เหลียวไปเบิ่งอย่างอื่นดอก บ่ได้เห็นรถอิหยังนี่ มันเหลียวไปเบิ่งซื่อ ดำ เป็น บ่แม่นปากกาดำดอก ปากกาน้ำเงิน ปากกาน้ำเงินเนาะ สีน้ำเงิน เขาเขียนอยู่ไส จักอยู่ไสบ่ มันก็เห็นเหลียวเห็นไปแบบคล้ายๆอยู่นำ เฮาเหลียวไปเบิ่งเหลียวเห็นเลยแหม บ่ได้นำรถ อ๋อ นำมันอยู่ข้างนั่นแหม นำข้างทาง บ่มีป้ายบ่มีหยัง โอ้ย นำข้างทางนั่นวะ เนี่ย เหลียวไปมันบ่มีหยัง แบบข้างทางเห็นตัวเลขเลย ตัวสีน้ำเงิน แม่น แม่น ฝัน แม่น ฝันนี้ถ้าเขามีโชคได้นางฟ้าเนี่ย ให้มีจักเทื่อในเถาะ เอ้า ข้อยก็ถามแต่เจ้าฝันเป็นตัวเลขน่ะ นำใดก็ได้ อันใดฝันเป็นตัวเลขอยู่นั่นวะ เจ้าแม่นเด้ เจ้าฝันเป็นตัวเลขนำเลย จักละ ไอ้เรียกว่าแม่น อ๋อ โดยย่องดอก ย่องเนี่ยเราเลี้ยงเลยเด้ ย่องเนี่ยเป็นไปได้ไล่ไหม เออ โอ้ ในความฝันนี่นะ ก็พาคนแห่หลาย ก็เลยไปแห่เขาบ่ ในฝันเจ้าแห่เขาบ่ ไปแห่นำพระเจ้า ฮะ เจ้าม่วนบ่ในฝัน ก็ม่วนอยู่นั่นแหละ ม่วนบ่แล้วก็ยังได้ นี่แห่ไปแล้วก็ยังได้ แล้วไปเบิ่งไข่ข้างทางนี่ ตึกสูงแม่นบ่มีป้ายบ่มีหยัง มันเรียกตึกสูงแม่น ข้างประมาณจักเมตรนี่ล่ะ จักเมตรนี่ล่ะ เดี๋ยวไปเห็นตัวเลขนั่นไหม นั่นแหละ เห็นเป็นตัวเลขเลยเนาะ 790 นั่นวะ แม่น 790 เป็นตัวหยังเขียนเอาปากกาดำเงิน หรือเป็น หรือตัวยังไง หรือคล้ายเขาทาสีน้ำเงินบ่ ก็เขียนเลขคือตัวน้ำเงินก็บ่ใหญ่ ก็ตัวธรรมดาธรรมดานั่นแหม นี่ธรรมดาบ่ ส่ำป้ายอันบ้านบ่ แม่น ส่ำป้ายหมู่บ้าน บ่คือป้ายบ้านบ่ ป้ายหยัง แบบเฮาเหลียวไปเบิ่ง คล้ายๆคือมัน เหลียวไปเบิ่งมันคล้ายๆบ่มีป้ายบ่มีหยังแหม เป็นขาวๆไปเลยแหม โอ้ ตัวเห็นเป็นตัวเลข แม่น บัดในฝันนี่จะว่าจั่งใดบัดนี้ จะเห็นตัวเลขเหรอ เออ ก็บ่เห็น บ่บอกไผ บ่บอกไผ ม่วนไปอย่างเดียว โอ้ อักเอาผู้เดียว อักเอาว่าเอาผู้เดียวเลย โอ้ ไว้เลขงามเลย แม่น ไทยนำเลยเนาะ ไทยลาวเด้อเนาะ แต่เขาจะฝันเป็นตัวเลขของไทยพร้อมเนี่ย เอาไทยลาวเด้อพี่น้อง ตัวนี้สามารถซื้อไทยได้พร้อม ซื้อลอตเตอรี่ไว้ได้พร้อมเด้อนะครับ เพราะว่ามันเลยมักนำอยู่ เลขเป็นตัวเจ้ามันมักออกไทยพร้อม 790 เด้องวดนี้นะครับ ซื้อได้ทั้งไทยทั้งลาว อย่าลืมเด้อพี่น้องเนาะ ไอ้มันเขียนว่าไทยลาว หมายถึงว่าสามารถซื้อไทยนำได้ หรือจะไปลองลาวมาแลงก็ได้จังซี่นะ นะพ่อ ก็ตัดให้ 79 แล้วก็ 90 70 60 นะ ตัว 60 นี่คือตัวกันนะ หรือกัน 76 ก็ได้ แล้วแต่พี่น้องเอฟซีเด้อนะครับ เอาเลยกันแต่ 90 60 นี่แหละ เท่านี้แหละ บ่หลายดอก หลายตัวมันสิหลายอัน มักตัวใดบัดตัวเน้น นาผ้า เอ้า ก็สามตัวแหละ แล้วแต่เพิ่นมักตัวใดแหล้ว โอ้ แล้วแต่มักกันบ่ แม่นแล้ว แต่เพิ่นมักตัวใด เอาสามตัวให้เพิ่นแล้ว เพิ่นมัก 90 ก็ซื้อ 90 เพิ่นมัก 79 ก็ซื้อ 79 สิบ่ แม่น โอ้ เออ ฝันดี ฝันดี เดี๋ยวเฮาว่านั่น เอาแบบตัวเดียวแบบนั้นล่ะ ครับ เป็น ได้ไปซื้อปลาทูบ่มื้อนี้ โอ้ย ปลาทูขึ้น ปลาทูขึ้น ขึ้นซุมื้อนี่เด้อเนี่ย ไว้ กล่อง 780 แล้ว บ่ได้กำไรหยังเลยเดี๋ยวนี้ โอ้ย ขายได้ ขายบ่ได้กำไร ขึ้นราคาปลาทูก็สิบ่ เฮ็ดจั่งใด ขึ้นราคาบ่ได้เด้อ เอฟซีบ่ อัน คนบ่ซื้อบ่ โอ้ย แต่ขนาดมันเดี๋ยวนี้มันปลาตัวน้อย ตัวน้อยหลายก็ 25 30 มื้อยัง เขาเจ้ายังตีอยู่ มันเลี้ยงได้ปลามันขึ้นคักอยู่เดียวนี่ ค่าขนส่งมันขึ้นเนาะ ค่าน้ำมันมันขึ้นเนาะ โอ้ย บ่เกี่ยวกับราคาน้ำมันคักนี่ เดี๋ยวนี้ขึ้นเอา ขึ้นเอาอยู่นี่ แต่น้ำมันแพงก็แพงขึ้นอย่างเดียว แม่น เดี๋ยวนี้ขึ้นอย่างเดียว ย่านเฮาได้กำไรหลาย มื้อกล่องเด่น กล่องหนึ่งก็บ่ ส่วนมากก็บ่ค่อยได้กำไรดอก กล่องหนึ่งก็บ่ค่อยได้กำไร แม่น เฮ็ดจั่งใด๋สิอยู่ได้ดอก ยังพาไปนั่น เอาทุน ว้าย หาบักแตงบักอันนั้นเนี่ยยังไปขายแน่ล่ะ บักแตงบักพริกบักถั่วไปนั่นแหละ เออ เออ คืออยู่ จะต้องหาของไปขายแจมนำ ควบกวมไปนำแหล้ว เออ หาหว่านแหเคียนละเปล่าเป็นเด้อ ไปเจ้า โอ้ย มา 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 พาไปหว่าน มา มา เปิดว่าขาดสาร ไม่ เอา เป็นอยู่ทั้งโคกเดี๋ยวโยนให้ก็ได้ดอกวางสั่น เออ เอาสรุป ก็สรุปว่าเจ้าเนาะ ฝันว่าได้ไปแห่เนาะ ครับ ไปแห่คนหลายหลาย เลยแห่แล้วเขาเจ้าไปนู่นทางล่ะ แล้วไปเห็นเลข 790 ตัวสีน้ำเงินว่าซั่นเพิ่นว่า บ่ได้บอกไผนะครับ หมอรวยก็เลยลงให้เป็น 790 ตัด 79 90 70 ชุดตัวกันนั่นคือ 60 เนาะ แม่นบ่นางฟ้า ก็แล้วแต่นั่นน่ะ ก็แล้วแต่ ตามนั้นเนาะ เอาขอบคุณหลายเด้อนางฟ้าเด้อ เดี๋ยวโทรหาเจ้าจังหน่อย เดี๋ยวลงคลิปจบกัน เอา ตอนนี้นี่กำลัง นี่กำลังย่างมาหาเขาอยู่นี่ ว่า โอเค เอา โอเค เออ ว่าเอาเด้อ บ่ฝันเบิดปีเลยเจ้า